코로나 때 굉장히 열이 많이 나고 아팠었거든요. 열감 때문인지 귀가 잘 안 들리는 게 저는 지금 가장 불편하고, 그리고 목이 여전히 아프더라고요. 목이 계속 잠기고 장기침이 심하게 나서 그 대중교통을 이용할 때 굉장히 눈치가 보일 때가 있어요. 저 요즘에 잠을 못 자요. 그냥 맨눈으로 계속 기대다가 겨우 잠이 들어도 한잠 잔 것처럼 항상 피곤한 느낌이 들고요. 짠맛이 더 강하게 느껴진다고 해나? 쓴맛 느껴진다는 친구도 있고, 저도 맛도 예전만큼은 잘 느껴지지 않는 것 같고, 면역력이 좋지가 않은 것 같아요. 조금만 피곤해도 입 안이 금방 헐고, 제 주변만 봐도 코로나 걸린 다음에 대상포진 걸린 지인도 있거든요. 노약자라든지 원래 기관지가 이제 약하신 분들, 폐질환이 있으셨던 분들은 폐에 손상이 온다고 그래요. 그래서 계속 이제 기침하시는 분들도 계시고, 그렇지 않았는데 계단을 올라가거나 조금만 걸어도 숨 차신 분들이 계시고, 이상하게 뭐 무기력하고 피곤해진다든지, 엑스레이를 찍어보면 좀 폐가 허옇게 보인다든지 그러신 분들이 많아서, 그런 분들은 비타민 C 같은 항산화제라든지 후유증 후에 면역력이 떨어지신 분들은 사이모신 알파 주사 같은 그런 면역 주사가 도움이 된다고 되어 있거든요. 그리고 이제 글루타치온 주사, 셀레늄 같은 이제 항산화제들이 대표적인 주사 요법이고요. 퀘르세틴이라든지 이런 영양제들 같은 경우에 폐 섬유화가 있을 경우 도움이 된다고 되어 있고요. 면역력에 또 가장 중요한 것 중에 하나가 비타민 D거든요. 그래서 비타민 D가 부족하신 분들은 또 검사해서 주사라든지 약으로 이렇게 안내해드리고 여러 가지 방법으로 도와드리고 있습니다. 코로나 후유증이 심해서 일상생활에 불편을 초래한다면 전문 면역센터에 내원하셔서 치료 받으시는 것을 추천해 드립니다.